Now, Honorable Chief Minister has decided after detailed deliberations that government will focus on this 6 month act right from the top, that is from the CM's level to the grassroots level, they get the best response in Andhra Pradesh. The priority of everybody will be running through the targets which have been given under various programs. They are welfare, development and some service delivery. So I request Mr. Sanjeev. I'm taking forward from the collector's conference, last collector conference, all which has been finalized. And yesterday after the discussion at the I just quickly run through this. One thing is that we are having the real time reviewed by CSM. Reviews are being communicated to districts and departments. Under the CM wanted Samaj Vikasam, Kutum Vikasam reports also, state level report format has been standardized and district level reports now can be generated. Similarly, mass and central. Now, another important issue is that these targets, which will be fixed up, these need to be disaggregated into monthly targets each district so that we can monitor it appropriately through the RONS. Another important point which has been made by only so that Thursday, Friday, Saturday can be feed for the field level. And Honorable CM and CS want to follow up on these targets. One important point is that this review meeting will take place every Monday, agriculture and allied sectors, Nehru Pradesh through teleconference, and also the second and fourth Tuesday will be cabinet meeting. And third Tuesday, industries, commerce, mines, geology, tourism, and revenue generating departments. All various development, housing, and apart from that, various districts and other places. Now, coming to the priorities, the targets are basically ODF, 100% by December 2018, solid waste management by December 2018, more than 5,000, 2,000 to 5,000, and below 2,000. To at their level also, and fix up their district level targets. Cleaning of all the waste, farm ponds, organ lifting efficiency, and waste to energy treatment, operationalizing all those things. And similarly, silage for roads and under SMP 3 to 6 years, pregnant and lactating women, adults and the letting people throughout district here. So they will continue to do as they are doing, like pensions and other schemes are there. So that will continue to thus. The levels of the hemoglobin have been put here. Then infrastructure, not only about a half or 5%. GER, the current levels and what we can achieve by June 2019 and June 2020. And three existing clusters. MSME corporation to be established. MOU conversion, we have to re-input our effort, which is in our category. Operationalizing in AP Industrial Corridor Development Authority Act, that should be about a crore as per the details being there. Then agriculture and allied, apart from the other priorities, you must hold chair corporation establishment, which horticulture department is looking at. Additional area brought under micro irrigation, area conversion to horticulture. Under the CM wanted to increase this area, department has ఇన్ వన్ ఇయర్లో ఫస్ట్ ఇయర్లోనే 100% గ్యాస్ ఇవ్వగలిగాం. అదే మరి అతి డిఫికల్ట్ అయినటువంటి ఓడిఎఫ్ చాలా వెనకనున్నాం మనం. 100% ఓడిఎఫ్ అచీవ్ చేసాం. అర్బన్ ఏరియా, రూరల్ ఏరియా రెండు కూడా అచీవ్ చేసాం. ఈరోజు మనం ఇది కాకుండా ఈరోజు ఓడిఎఫ్ ప్లస్ కూడా డబుల్ వచ్చింది. అది చేస్తే బై డిసెంబర్కి ఓడిఎఫ్ ప్లస్ కూడా, అంటే గార్బేజ్ కలెక్షన్ ఎవ్రీ హోమ్. అదే సమయంలో ఊబరైజేషన్ కింద అనిమల్ డంగ్ కూడా కలెక్ట్ చేసి ఊబరైజేషన్ కింద పోవడం. అదే సమయంలో ఈరోజు మనందరం కూడా వర్కౌట్ చేసింది ఇన్ఫ్రాస్ట్రక్చర్ మీద శ్రద్ధ పెట్టాం. ఇన్ఫ్రాస్ట్రక్చర్ చూస్తే చాలా బ్రహ్మాండంగా నరేగా కన్వర్జెన్స్ తీసుకొచ్చి ఆల్మోస్ట్ ఆల్ సిమెంట్ రోడ్డు కానీ, విలేజ్ స్కూల్ బిల్డింగ్ కానీ, పంచాయతీ బిల్డింగ్ కానీ, అంగన్వాడీ బిల్డింగ్స్, లేకపోతే శ్మశానం, లేకపోతే మీకు ప్లే గ్రౌండ్, ఇన్నిటికూ డబ్బులు కేటాయించగలిగాం. చాలా వరకు స్టాచ్యురేషన్కి వెళ్ళిపోయాం. ఇంకొక పక్క స్ట్రీట్ లైట్స్ ఒక ఇన్నోవేటివ్ ఐడియా తీసుకున్నాం. మన డబ్బులు పెట్టలేదు,
30% వాట్ వీఆర్ స్పెండింగ్ మనీ అది సేవ్ చేసుకున్నాం, అవుట్ సోర్సింగ్కి ఇచ్చాం. బై డిసెంబర్ 100% అర్బన్ రూరల్ ఏరియాలో స్ట్రీట్ లైట్స్ అన్నీ పూర్తయిపోతున్నాయి, ఎల్ఈడి బల్బ్స్ వచ్చేస్తున్నాయి, విత్ సెన్సార్ బేస్డ్ వచ్చింది. ఎన్నో సంవత్సరాలుగా చాలా సఫర్ అయ్యే డిపార్ట్మెంట్ వాటర్, మనం చాలా సఫర్ అయ్యేవాళ్ళం అనేక కారణాల వల్ల. వాటర్ సెక్యూరిటీగా పోవాలని మనం ఆలోచించుకున్నప్పుడు మల్టీఫోల్డ్ అప్రోచ్ తీసుకున్నాం. మీరందరూ గుర్తుపెట్టుకుంటే ఫస్ట్ ఆఫ్ ఆల్ మనం చేసిన బిగ్గెస్ట్ ఎక్సర్సైజ్ వాటర్ కన్జర్వేషన్. పెండింగ్ ప్రాజెక్ట్స్ అన్నీ, ఆన్ గోయింగ్ ప్రాజెక్ట్స్ కానీ న్యూ ప్రాజెక్ట్స్ కానీ టైం బౌండ్ ప్రోగ్రామ్ ప్రకారం పూర్తి చేయడం, నదుల అనుసంధానం చేయడం, ఈ విధంగా వేరియస్ అప్రోచ్ తీసుకొని మళ్ళీ ఫోకస్ పెట్టాం. ఊరికే కాలేదు, దెర్ ఇస్ లాట్ ఆఫ్ ఎఫర్ట్ ఈచ్ డిపార్ట్మెంట్. సమ్ ఆఫ్ ది డిపార్ట్మెంట్స్ ఎఫర్ట్ ఎక్కువగా పెట్టారు, సమ్ ఆఫ్ ది డిపార్ట్మెంట్ కొంత ఎఫర్ట్ తక్కువ వచ్చే పరిస్థితి వచ్చింది, కానీ అవసరం లేకుండా ఉండింది. ఓవరాల్గా అయితే మాత్రం మనం అనుకున్న టార్గెట్స్ మనం అచీవ్ చేసే పరిస్థితికి వచ్చాం. అంటే ఈరోజు ఒకప్పుడు అయితే రాయలసీమలో వాటర్ లేని ప్రాబ్లం నుంచి ఆంధ్రప్రదేశ్లో సైక్లోన్ సీజన్, ఎప్పుడు కూడా మనకంతా కూడా సైక్లోన్ రావడం, ఆ సైక్లోన్ సఫర్ కావడం, పంట చేతికి రాకుండా పోవడం, ఈ రెండు ప్రాబ్లమ్స్ కూడా మనం ఓవర్కమ్ అయ్యే పరిస్థితి తీసుకొచ్చుకున్నాం. అందుకే అగ్రికల్చర్లో సస్టైనబుల్ డెవలప్మెంట్ గ్రోత్ మనం తీసుకొచ్చాం, ఇయర్ బై ఇయర్ పెంచుకుంటూ వచ్చాం. లాస్ట్ ఇయర్ కూడా 17.7%కి వెళ్ళాం. అంటే ఓవరాల్గా ఇవన్నీ చూసిన తర్వాత 10.5% జిఎస్టిపి గ్రోత్ 4 ఇయర్స్ ఆవరేజ్ అచీవ్ చేశారు. దిస్ ఇస్ ఓన్లీ ది స్టేట్ వేర్ స్టెబిలైజేషన్లో ఒక పద్ధతి ప్రకారం చేసుకుంటూ వచ్చి కాన్స్టెంట్గా ఇవన్నీ చేశాం. అదే మరి ఎడ్యుకేషన్లో మీరు చూస్తే ఈరోజు హెల్త్ కానీ ఎడ్యుకేషన్లో కానీ మనం తీసుకున్న ఇనిషియేటివ్స్ అన్నీ వండర్ఫుల్ ఇనిషియేటివ్ తీసుకున్నాం. అగ్రికల్చరు అలైడ్లో కూడా మనం తీసుకున్న స్ట్రాటజీ పనిచేసింది. ఇక్కడ మీరు గుర్తుపెట్టుకోవాల్సిన ఆల్ ఆఫ్ అస్ యాజ్ అ టీమ్ మెంబర్స్ వీ హ్యావ్ ప్రిపేర్డ్, మనం క్రమశిక్షణతో పనిచేశాం. ఒక పని అనుకుంటే ఆ టైంలో అయిపోవాలని చెప్పి ఆలోచించాం. అదే మరి ఒక పద్ధతి ప్రకారం అందరం పనిచేశాం. ఇంకా బాగా పద్ధతి ప్రకారం పనిచేస్తే ఇంకా బెటర్ రిజల్ట్స్ వస్తాయి, అది వేరే విషయం. కానీ టీం అయితే వండర్ఫుల్ వర్క్ చేశాం యాజ్ ఎ బ్రాడ్గా. దీంతో ఇండియాలో ఏ గవర్నమెంట్లో జరిగిన పనులు, ఏ స్టేట్లో జరిగిన పనులు మనం చేసామంటే దానికి కారణం ఇక్కడుండే వాళ్లే కాకుండా లాస్ట్ మైల్ వరకు ఎవరైతే ఆఫీసర్స్ ఉన్నారో అందరూ కూడా బ్రహ్మాండంగా పనిచేశారు, ప్రజాప్రతినిధులు కోఆపరేట్ చేశారు. దానివల్లనే 4 సంవత్సరాల్లో మనం స్టెబిలైజ్ చేయగలిగాం. వన్ ఆఫ్ ది బెస్ట్ ఎక్సర్సైజ్, బెస్ట్ పర్ఫార్మింగ్ స్టేట్గా మనం తయారయ్యాం. ఈవెన్ ఇండస్ట్రీస్ కూడా బాగా ఇన్వెస్ట్మెంట్ వచ్చింది, అది కూడా మనం 4-5 సార్లు వెనబెట్టాం. అక్కడి నుంచి నెక్స్ట్ లెవెల్కి వెళ్తున్నాం. ఇవన్నీ వెల్ఫేర్లో కూడా మ్యాక్సిమం సాటిస్ఫాక్షన్ లెవెల్ క్రియేట్ చేయగలిగాం. నేను అవన్నీ మీరు మాట్లాడినప్పుడు 1 బై 1 మనం మాట్లాడుకుంటాం. దీనికి మనం చేసిన పని టెక్నాలజీలో మీరు గుర్తుపెట్టుకోవాల్సింది, 1 ఈజ్ రియల్ టైమ్ గవర్నెన్స్, పరిష్కార వేదిక. ఈ రెండు కూడా మనకు ఒక డెడ్లీ కాంబినేషన్గా తయారైనాయి. రియల్ టైంలో బెనిఫిషరీస్ యొక్క సమాచారాన్ని, సాటిస్ఫాక్షన్ని, లేకుంటే ప్రాబ్లమ్స్ని తెప్పించే పరిస్థితికి వచ్చాం. రెండోది, ఈ ప్రగతి ప్రాజెక్ట్ ఇప్పుడు పూర్తి అయిపోతే కొన్ని డిపార్ట్మెంట్ కంప్యూటరైజేషన్ అడ్వాన్స్ స్టేజ్లో ఉన్నాయి, కొన్ని ఇంకా చేయాల్సిన అవసరం ఉంది. ఇదైతే 100% ఈ ప్రగతి పూర్తయిన తర్వాత రియల్ టైం మానిటరింగ్, ఎవ్రీథింగ్ ఇస్ పాసిబుల్. అక్కడి నుంచి IoT డివైస్ కూడా ఇంటిగ్రేట్ చేసుకోగలిగితే ఇంకా ఈజీ అయిపోతుంది. దీనికి అనుసంధానంలో మళ్ళా ప్రజా సాధికార సర్వే పెట్టుకున్నాం. ఆధార్ అకౌంట్ ఎట్లయితే వచ్చిందో ప్రజా సాధికార సర్వే ఫ్యామిలీ యాజ్ యూనిట్ పెట్టుకొని ప్లానింగ్ అట్ మ్యాక్రో లెవెల్ స్టేట్ లెవెల్లో చేస్తే ఎగ్జిక్యూషన్ అట్ మైక్రో లెవెల్ ఫ్యామిలీ లెవెల్లో కానీ గ్రామ లెవెల్లో కానీ చేసే పరిస్థితికి వచ్చాం. ఇంకొక పక్క ల్యాండ్ హబ్ తీసుకొచ్చాం, అనేది ఇంపార్టెంట్ డెసిషన్. అది ఎందుకంటే చాలా కంప్లైంట్స్ మనకు ఎక్కడ వస్తున్నాయంటే ల్యాండ్ విషయంలో వస్తున్నాయి. అలాంటిది ఆ ల్యాండ్ హబ్ తీసుకొచ్చాం. టోటల్గా ల్యాండ్కు సంబంధించిన అన్ని సమస్యల పరిష్కారం చేసి ఎవరన్నా ఎన్నో సంవత్సరాలు వాళ్ళకి పట్టాలు చేస్తున్నాం. 21A డాటెడ్ ల్యాండ్స్, లేకపోతే జాయింట్ ఫార్మింగ్ సొసైటీస్,
లేకపోతే ఇంకా ఎక్కడన్నా కానీ అన్అబ్జెక్షనబుల్ ల్యాండ్స్ హౌస్ సైడ్స్ ఇవ్వాలంటే ఇవ్వడం, ల్యాండ్ డివిజన్లో అన్ని ప్రాబ్లమ్స్ అన్ని సాల్వ్ చేసి ఏదైతే అల్టిమేట్గా భూధార్ ఇచ్చి ఎవ్రీ సర్వే నెంబర్ దెర్ విల్ బి భూధార్ అకౌంట్, ఆటోమేటిక్గా ఆ అకౌంట్గా ఉంటే ఆధార్తో సింక్రనైజ్ చేసినప్పుడు జియో ట్యాగింగ్తో ఇంకెవ్వడూ ఫ్రాడ్ చేయడానికి వీలు కాదు. ఆటోమేటిక్ మ్యూటేషన్ కానీ 10-1 కానీ అడంగులు కానీ ఇవన్నీ కూడా మోడర్నైజ్లు ఇవన్నీ రిలవెంట్ అయిపోతాయి. ఇవన్నీ చేసిన తర్వాత ఇంకొక పక్క మీరు చూస్తే ఈ ఆఫీస్ వండర్ఫుల్ ఇది చేసాం. ఎవరికి మీరంతా పోతూ పని చేసుకోవచ్చు. ఇప్పుడు ఇంత మునుపంతా ఆఫీసులో కూర్చుంటేనే ఫైల్ మోసుకొస్తేనే చూసేది. ఇప్పుడు ఎక్కడ చూసినా మీ ఫైల్స్ మీరు క్లియర్ చేయాలంటే ఎప్పుడు టైం దొరికితే అప్పుడు క్లియర్ చేస్తే మిగిలిన సమయం అంతా క్రియేటివ్ వర్క్ పెట్టుకునే పరిస్థితికి వచ్చారు. అది కూడా మనం మానిటరింగ్ ఇవన్నీ చేసుకున్నాం. ఇంకొక పక్కన సిఎఫ్ఎంఎస్ పెట్టాం, కాంప్రహెన్సివ్ ఫైనాన్షియల్ మేనేజ్మెంట్ సిస్టమ్ తీసుకొచ్చాం. ఇప్పుడు మీకు డబ్బులు రాలేదు లేకుంటే ఇంకోటి తిరుగుతున్నాం అనే పరిస్థితి లేకుండా ఇవన్నీ కూడా క్లియర్ చేశాం. ఇక్కడ నేను మిమ్మల్ని కోరేది ఏంటంటే, ఈరోజు ఇంకొక పక్కన లాస్ట్ మైల్ ఫంక్షనరీస్లో ఇంకా బాగా మోటివేట్ చేయడానికి సాధికార మిత్రను కూడా తీసుకొచ్చాం. ఈరోజు డాక్రా ఉమెన్ ఉన్నారు, బీమా ఉంది, వండర్ఫుల్ పర్ఫార్మెన్స్, 95%, 97%, 98% సాటిస్ఫాక్షన్ లెవెల్. ఇంకొక పక్కన వాళ్ళే చాలా పనులన్నీ అప్పచెప్పాం. ఇప్పుడు మ్యారేజ్ ఇది కూడా వాళ్ళకే అప్పచెప్పాం. ఇవన్నీ కూడా ఇంకొక పక్కన ప్లాంటేషన్ కూడా వాళ్ళకు వృక్షమిత్ర పెట్టి వాళ్ళకి ఇస్తే అది కూడా 80% సర్వైవల్ రేట్. వన్ ఆఫ్ ది బెస్ట్ ఫోర్స్, హైలీ మోటివేటెడ్ ఫోర్స్ వీఆర్ హ్యావింగ్. అరౌండ్ 10 lakh అసోసియేషన్స్ ఉన్నాయి, 90 lakh ఉమెన్ ఆర్ వర్కింగ్, దే ఆర్ వర్కింగ్ ఫర్ దెమ్సెల్స్ అండ్ అట్ ది సేమ్ టైం దే ఆర్ వర్కింగ్ ఫర్ ది కమ్యూనిటీ పర్పస్ కానీ సమాజం కోసం కానీ వాళ్ళు పనిచేసే పరిస్థితికి వచ్చారు. ఇంకొక పక్కన మీరందరూ ఇక్కడ ఉన్నప్పుడు మనం చూస్తే బెస్ట్ ప్రాక్టీసెస్ మిమ్మల్ని అందరినీ స్టడీ చేయమన్నాం. ఎవ్రీ డిపార్ట్మెంట్ని ఎక్కడికక్కడ బిగినింగ్లో నాకు కూడా కొన్ని ఇబ్బందులు కానీ లేకపోతే కొంచెం నాకు కూడా సిస్టమ్స్ లేకుండా డిపార్ట్మెంట్స్ కూడా గాడి తప్పి ఓవర్ ఎ పీరియడ్ ఆఫ్ టైం ఎట్లా చేయాలని పైన స్ట్రగుల్ చేయడం ఇవన్నీ చేశారు. కానీ ఇప్పుడు బై అండ్ లార్జ్ ఆల్ డిపార్ట్మెంట్స్ 4 సంవత్సరంలో మెచ్యూరిటీ లెవెల్కి వచ్చాం. ఐఎమ్ యూజింగ్ దిస్ వర్డ్ మెచ్యూరిటీ లెవెల్. సిస్టమ్స్ అన్నీ స్టెబిలైజ్ అయినాయి, మెచ్యూర్ అయినాయి. ఇప్పుడు రిజల్ట్స్ ప్రొడ్యూస్ చేయడం చాలా ఈజీ. ఆ విషయం మీరు గుర్తుపెట్టుకోవాలి. ఇంకా కూడా కొంతమంది చేత కాకపోతే అది స్కిల్ లేకపోవాలి, లేకుంటే మీరు కాన్సన్ట్రేట్ చేయకపోవాలి, లేకపోతే ఇంకొక ప్రాబ్లం ఉండొచ్చు. కానీ అదర్వైజ్ 100% మీరు అనుకున్న టార్గెట్ అచీవ్ చేయడానికి కష్టం కాదు. ఇంకా 15% గ్రోత్ యాస్ ఇట్ కెన్ బి డన్. ఇమ్యునైజేషన్ 100% యాస్ ఇట్ కెన్ బి డన్. ఆర్ అదర్వైజ్ MMR వీ విల్ మేక్ ఇట్ నెంబర్1 ఇన్ ది కంట్రీ, ఇట్ విల్ బి డన్. ఈరోజు ఇంకొక విషయం కూడా ఇక్కడ మనం చేసిన బిగ్గెస్ట్ ఎక్సర్సైజ్, పబ్లిక్ ప్రైవేట్ పార్ట్నర్షిప్ కూడా తీసుకున్నాం. వేర్ ఎవర్ ఇట్ ఈస్ నెసెసరీ, వేర్ ఎవర్ ఇట్ ఈస్ అవైలబుల్, దానివల్ల సర్వీస్ స్టాండర్డ్స్ మనం పెట్టిపోయినప్పుడు బ్రహ్మాండమైన ఫలితాలు వస్తాయి. ఇప్పుడు ఉదాహరణకు హెల్త్లో 13 ఇనిషియేటివ్స్ తీసుకున్నాం, మున్సిపల్ అడ్మినిస్ట్రేషన్లో తీసుకున్నాం. ఎక్కడ అవసరమైతే అక్కడ పబ్లిక్ ప్రైవేట్ పార్ట్నర్షిప్ తేళ్ళాం, సర్వీస్ స్టాండర్డ్స్ ఫిక్స్ చేసాం, టెక్నాలజీ ఉపయోగించాం, ఎక్కడికక్కడ మనకు మంచి ఫలితాలు రావడం మొదలుపెట్టాయి. ఇంకొక పక్కన మీరు ఒకసారి చూస్తే కొన్ని డిపార్ట్మెంట్లో నరేగా ఉంది, వండర్ఫుల్ ప్రోగ్రామ్ మనం ఉపయోగించాం. అన్ని స్టేట్స్లో నరేగా ఉంది కానీ అన్ని స్టేట్స్లో జరగలేదు. 25,000 కిలోమీటర్లు 5 సంవత్సరాల్లో సిమెంట్ రోడ్లు వేయగలిగామంటే దట్ ఈస్ హిస్టరీ. 100% ఫుల్ ప్రూఫ్గా టాయిలెట్స్ కట్టగలిగామంటే దట్ ఈస్ అనదర్ హిస్టరీ. కాబట్టి ఇలాంటివన్నీ కూడా మనం ఉపయోగించుకొని ఈవెన్ అర్బన్ ఏరియాలో కూడా ఎక్కడైతే సర్వీస్ ప్రొవైడర్ని పెట్టుకొని బాగా చేసే పరిస్థితికి వచ్చాం. వేర్ ఎవర్ ఇట్ ఈస్ పాసిబుల్ వీఆర్ యూజింగ్ సర్వీస్ ప్రొవైడర్ విత్ సర్వీస్ స్టాండర్డ్స్ యాజ్ అకౌంటబిలిటీ. ఈవెన్ కాంట్రాక్టులు ఇరిగేషన్లో కూడా కాంట్రాక్టులు ఉన్న వాళ్ళు కూడా అకౌంటబిలిటీ తీసుకొచ్చాం. టైం బౌండ్ ప్రోగ్రామ్ పెట్టాం, చేయకపోతే యాక్షన్స్ మొదలుపెట్టాం. వీటన్నిటి వల్ల మంచి ఫలితాలు వచ్చాయి. ఇక్కడ నేను మిమ్మల్ని అందరినీ కోరేది ఒకటే, ఈరోజు నెలకు 2 రోజులు మనం ఈ వీడియో కాన్ఫరెన్స్ 3 అవర్స్ పెట్టుకుంటాం, అందరం ఫోకస్ చేస్తాం. ఒకరితో ఒకరు పోటీ పడాలి మీ డిపార్ట్మెంట్లో.
నేను ఇక్కడ కొన్ని మెన్షన్ చేయలేదు రెగ్యులేటరీ డిపార్ట్మెంట్లో, అవి కూడా సర్వీస్ స్టాండర్డ్ అవన్నీ డిపార్ట్మెంట్ పర్ఫార్మెన్స్ తీసుకుంటాం. ఎప్పుడు కూడా ఒక ఎకో సిస్టమ్ రావాలి, అందరూ బాగా పనిచేస్తున్నారు, అందరూ బాగా ఉన్నాయి అని వచ్చినప్పుడు పబ్లిక్ సాటిస్ఫాక్షన్ విల్ వెరీ హై. ఈరోజు 100 సర్వీసెస్ దగ్గర కూడా మన వాళ్ళు ఆర్టీజీ మీకు ఎక్స్ప్లెయిన్ చేస్తారు. ఆ టైం వచ్చినప్పుడు 100 సర్వీసెస్ ఎవ్రీ మంత్ వీఆర్ అప్టైనింగ్ ఇన్ఫర్మేషన్ ఫ్రమ్ బెనిఫిషరీస్. ఆ ఇన్ఫర్మేషన్ వచ్చినప్పుడు ఆ ఇన్ఫర్మేషన్ బేస్ చేసుకొని మీరు కానీ టెక్నికల్ ప్రాబ్లం అంటే టెక్నికల్ ప్రాబ్లమ్స్ ఓవర్కమ్ కావాలి, బిహేవియరల్ ప్రాబ్లమ్స్ అంటే బిహేవియరల్ ప్రాబ్లమ్స్లో చేంజెస్ తీసుకురావాలి, లేకపోతే ఇంటెన్షనల్గా చేసి దాన్ని కంట్రోల్ చేసే పరిస్థితి రావాలి. ఇవన్నీ కానీ మీరు చేయగలిగితే మీకు మైన్యూట్ డీటెయిల్, వన్స్ ఇవన్నీ వచ్చిన తర్వాత ఏ ఫేర్ ప్రైస్ షాప్లో సరిగా రేషన్ ఇవ్వకపోతే ఈ ఫేర్ ప్రైస్ షాప్లో ఇవ్వలేదు, దీనివల్ల డిస్సాటిస్ఫాక్షన్ చెప్పే పరిస్థితికి వచ్చాం. ఇప్పుడు ఈ డేటా ఉన్న తర్వాత మనం యాక్షన్ తీసుకోవడం పెద్ద కష్టం కాదు. అయితే టు స్టార్ట్ విత్ మోటివేట్ చేయాలి, మోటివేట్ చేసిన తర్వాత వినకపోతే గట్టిగా చెప్పాలి, దెన్ యాక్షన్స్ కూడా ఫాలో అయితే మొత్తం సెట్ అయ్యే పరిస్థితి వస్తుంది. ఇవి బ్రాడ్గా ఈ సంవత్సరం మనం ఒకసారి చూసుకుంటే కొన్ని కొన్ని దీంట్లో కూడా మీరు చూసినప్పుడు ఈరోజు ఇండికేటర్స్లో పంచాయతీలు ఈరోజు నిన్న ఈరోజు కూడా మాట్లాడు కొంతమంది ఎంత హ్యాపీగా ఫీల్ అవుతున్నారంటే మనం ఎవ్రీడే చూసేవాళ్ళం మనకు కనపడదు, కానీ బయట నుంచి వచ్చిన వాడికి షాక్ కింద ఉంటుంది. మన గ్రామాల్లో చూస్తే మీకు ఎవ్రీడే చూసేవాడికి ఆ ఏముంది ఎడ జరిగింది ఆ పర్లేదులే అనే యాటిట్యూడ్ ఉంది. ఒక ఆయన చెప్తున్నాడు ఈరోజు నేను ఫోన్ చేస్తే, ఏదో చనిపోతే ఫోన్ చేసి మాట్లాడాను, పరామర్శించాను వాళ్ళ మదర్ చనిపోతే. మొత్తం బయట రాష్ట్రాల నుంచి అతను వేరే దగ్గర పనిచేస్తాడు, బయట రాష్ట్రాల నుంచి వస్తే ఆ ఊరికి వచ్చి చూసిన తర్వాత ఇవన్నీ ఎప్పుడు జరిగాయి, ఎట్లా జరిగాయి, ఏ విధంగా అయినాయని చెప్పి ఆశ్చర్యపడే పరిస్థితికి వచ్చారు. దట్ ఈస్ ద రియాలిటీ. ఒక ఊరు కాదు, అన్ని ఊర్లు ఇట్నే ఉన్నాయి. ఈరోజు ఇక్కడ నుంచి నెక్స్ట్ స్టెప్ వీఆర్ గోయింగ్ విలేజ్ టూరిజం. లాస్ట్ టైం అనుకున్నాం మనం, నౌ అగ్రికల్చర్ టూరిజం, విలేజ్ టూరిజం. ఇట్ విల్ బి బూన్ నౌ. ఎవ్రీ విలేజ్కి రోడ్డు వచ్చిన తర్వాత ఇప్పుడు రిసోర్సెస్ ఎట్లుంటాయంటే ఎవ్రీ విలేజ్ సిమెంట్ రోడ్లు వేసాం, ఎవ్రీ విలేజ్ 2 ఇయర్స్ 3 ఇయర్స్ డ్రైనేజ్ వ్యవస్థ పెడుతున్నాం, ఎవ్రీ ఇంటికి నీళ్ళు ఇస్తున్నాం, ఎవ్రీ ఇంట్లో ఓడిఎఫ్ కింద టాయిలెట్ ఉంది, దెన్ స్ట్రీట్ లైట్స్ ఉన్నాయి, చెట్లు కూడా పెట్టిస్తున్నాం. ఇవన్నీ అయిన తర్వాత రేపు టూరిజంలో ఏ ఊరికి రావాలన్నా రోడ్డు కూడా మీరు చూస్తే 2 ఇయర్స్ మ్యాక్సిమం 2.5 ఇయర్స్ ఆర్ఎన్బి పంచాయతీరాజ్ క్లియర్ ఇన్స్ట్రక్షన్ ఇచ్చాం. విలేజ్ వరకు విలేజ్లో సిమెంట్ రోడ్లు ఉండాలి, విలేజ్ నుంచి అప్రోచ్ రోడ్, ఎయిదర్ సిమెంట్ రోడ్ ఆర్ బీటీ రోడ్, బేసింగ్ అండ్ ట్రాఫిక్, సింగిల్ లేన్, డబుల్ లేన్, ఇంటర్మీడియట్ లేన్, 4 లేన్. ఇట్ విల్ టేక్ టు డిఫరెంట్ ప్లేసెస్ ఆఫ్ సిటీస్, కనెక్టింగ్ నేషనల్ హైవేస్, కనెక్టింగ్ టు ఎకనామిక్ యాక్టివిటీ. ఇవన్నీ వచ్చే పరిస్థితి వస్తుంది. అలాంటప్పుడు టూరిజం కూడా వండర్ఫుల్ టూరిజాన్ని ప్రమోట్ చేసే అవకాశం ఉంది. రూమ్లు ఊర్లో బ్రహ్మాండమైన బిల్డింగ్లు కట్టారు, అవన్నీ కానీ ఓయోకని తీసుకునేసి మొత్తం ఆన్లైన్లో పెట్టి కానీ ప్రమోట్ చేస్తే ఊర్లు బ్రహ్మాండంగా క్లీన్ అట్మాస్ఫియర్ ఉన్నాయి. ఎక్కడ ఇండియాలో ఇలాంటి అట్మాస్ఫియర్ లేదు. వాట్ ఈజ్ ఎకానమీ? సంబడీ హ్యాస్ టు కన్జ్యూమ్, సంబడీ హ్యాస్ టు ప్రొడ్యూస్. ఇట్ మే బీ సర్వీస్ సెక్టర్, టూరిజం కానీ, లేదంటే ఇంకోటి కానీ, ఏదైనా కానీ, దిస్ ఈజ్ ది యాక్టివిటీ. ఐఎమ్ వెరీ హ్యాపీ, థింగ్స్ ఆర్ హ్యాపెనింగ్. ఓన్లీ మనకేంటంటే ఇంకొంచెం లైన్లో పడాలి ఇవన్నీ. ఇట్ విల్ టేక్ సమ్ మోర్ టైం. ఒకసారి అలవాటు అయిపోతే, ఇప్పటికే అలవాటు అయింది, నేను కూడా నేను చూశాను, దానికి కూడా టార్గెట్స్ పెట్టి కూర్చున్నాం మనం. ఈ నెలలో మొన్నే మనం చూస్తే 3 లక్షల ఇండ్లు గృహప్రవేశాలు చేశాం. వి మేడ్ ఇట్ ఎన్ ఈవెంట్. ఎప్పుడైతే లాస్ట్ మంత్లో అక్టోబర్ 2 1 లాక్ చేశాం, ఈసారి మళ్ళీ 3 లక్షలు చేశాం, మళ్ళీ అక్టోబర్ 2 3 లక్షలు చేయమన్నాం, మళ్ళీ జనవరికి సంక్రాంతికి 3 లక్షలు చేయమన్నాం. 19 లక్షల ఇండ్లు వీఆర్ కంప్లీటింగ్. నోవేర్ ఇన్ ది కంట్రీ. అర్బన్ ఏరియాలో సుమారు 5 లక్షల 50 వేల ఇండ్లు కట్టాలి, అవి కూడా ముమ్మరంగా జరుగుతున్నాయి. వన్ ఆఫ్ ది బెస్ట్ ఇన్ఫ్రాస్ట్రక్చర్ వీఆర్ కన్స్ట్రక్టింగ్. ఆ విషయం మీరు గుర్తుపెట్టుకోవాలి. అది కూడా ఏదో ఆషామాషి కట్టడం కాదు, ఇండ్లు కూడా షేర్వెల్ టెక్నాలజీ, బెస్ట్ టెక్నాలజీ. దెన్ అక్కడుండే హౌసింగ్ కాలనీలో వన్ ఆఫ్ ది బెస్ట్ ఇన్ఫ్రాస్ట్రక్చర్,
కనెక్టింగ్ ట్రంక్ ఇన్ఫ్రాస్ట్రక్చర్. అక్కడైతే ఇన్ఫ్రాస్ట్రక్చర్తో సమానంగా సోషల్ ఇన్ఫ్రాస్ట్రక్చర్ కూడా, స్కూలు లేకుంటే చిన్న చిన్న ఫెసిలిటీస్, ఏమైనా షాపింగ్, అవన్నీ ఎక్కడ పెడుతున్నాం, ఆల్ వాటర్ పవర్ ఎవ్రీథింగ్ ట్రంక్ ఇన్ఫ్రాస్ట్రక్చర్ బెస్ట్ స్టాండర్డ్స్లో కనెక్ట్ చేస్తున్నాం. జస్ట్ లైక్ గేటెడ్ కమ్యూనిటీ ఎట్టయితే ఉన్నారో దానికంటే బెటర్గా వీఆర్ ప్రొవైడింగ్ ఇన్ఫ్రాస్ట్రక్చర్. అంటే ఇవన్నీ కూడా మనం గుర్తుపెట్టుకోవాల్సింది. మనం చేసిన పని వెల్ఫేర్ పర్ఫెక్ట్గా చేసాం, అవసరాలు కనీస మౌలిక సదుపాయాలు పర్ఫెక్ట్గా చేస్తున్నాం. నెక్స్ట్ స్టెప్ మనం ఏదైతే ఉందో ఇవన్నీ కూడా అయిపోయిన తర్వాత నెక్స్ట్ ఎకానమీ పైన ఎక్కువ శ్రద్ధ పెట్టి ఎకానమీ, బెటర్ లివింగ్ స్టాండర్డ్స్, హ్యాపీనెస్ అయిపోయే పరిస్థితికి వచ్చాం. ఇక్కడ నేను మిమ్మల్ని కోరేది, అందరిని కోరేది ఒకటి, ఈ టార్గెట్స్ ఏవి కూడా ఇంపాసిబుల్ కాదు, కానీ మనసు పెట్టి చేస్తే పెద్ద కష్టం కూడా కాదు. నేను ఒకప్పుడు మీరందరూ కూడా ఎవ్రీడే క్రైసిస్ మేనేజ్ చేస్తే చాలా టైం క్రైసిస్ మేనేజ్మెంట్కి సరిపోతుంది. ఇప్పుడు క్రైసిస్ లేదు, ఎవ్రీథింగ్ ఈజ్ ప్రిడిక్టెడ్, ఎవ్రీథింగ్ ఈజ్ పర్ఫెక్ట్గా ఎగ్జిక్యూషన్ చేసుకునే అవకాశం వచ్చింది. ఎక్కడన్నా ప్రాబ్లం వస్తే ముందుగానే మీరు చూసుకొని ఆ ప్రాబ్లం కూడా రాకుండా చేస్తే రొటీన్గా అడ్మినిస్ట్రేషన్ పడిపోతుంది, పనులున్నే అవుతాయి. మీ టైం అంతా కూడా పబ్లిక్ రిలేషన్స్, నాన్ పర్ఫార్మెన్స్ ఎవరైతే చేస్తారో వాళ్ళ మీద శ్రద్ధ పెట్టి వాళ్ళందరినీ మోటివేట్ చేయడం. అందుకే ఇటీవల కాలంలో అందరికి కూడా మీరు చూస్తే ఉద్యోగస్తులకి పిఆర్సీ మొత్తం క్లియర్ చేశాం, ఇన్ని ఇబ్బందులు ఉన్నాం. ఈవెన్ అరియర్స్ ఐ హ్యావ్ క్లియర్డ్, మొన్నే అది కూడా క్లియర్ చేశాం క్యాబినెట్. ఇంకొక పక్కన వాళ్ళకు కొత్త పిఆర్సీ వేసాం, సో దే ఆర్ వెరీ హ్యాపీ. లాస్ట్ మైల్ ఫంక్షనరీస్ ఎప్పుడు కూడా వాళ్ళని నెగ్లెక్ట్ చేసేవాళ్ళం, హోమ్ గార్డ్స్, అంగన్వాడీ లేకపోతే ఆశా వర్కర్స్ ఎప్పుడు జీతాలు వచ్చేటివి కాదు. అదే సమయంలో ఇంకో పక్కన విఆర్ఏ విలేజ్ రెవెన్యూ అసిస్టెంట్స్, దే ఆర్ హ్యాపీ. వీ వాంటెడ్ టు కీప్ ఎవ్రీబడి హ్యాపీ. అట్ ది సేమ్ టైం రాష్ట్ర స్థాయిలో, జిల్లా స్థాయిలో ఉండే మనందరం మన టార్గెట్స్ క్లారిటీ పెట్టుకొని ఎక్కడికక్కడ డైరెక్షన్ ఇచ్చి లీడర్షిప్ ప్రొవైడ్ చేస్తే ఎవ్రీథింగ్ ఈజ్ పాసిబుల్. మోటివేషన్కు నేను విజయభారతి గారిని కూడా వారు ఎక్స్ప్లెయిన్ చేసినప్పుడు చెప్తాను, ఆవిడ ఇంతమంది బాగా చేశారు డాక్రా సంఘాల్లో, వారు ఇప్పుడు కూడా బ్రహ్మాండంగా చేసిన మోడల్స్ క్రియేట్ చేశారు. మోటివేషన్ ఆర్గనైజేషన్ వారిని పెట్టాం, గవర్నమెంట్ ప్రోగ్రాంలు కపర్తిని మిగిలిన డిపార్ట్మెంట్స్తో కోఆర్డినేట్ చేయమన్నాం. అదే మరి చింతాతయ్య మెప్మా లేకపోతే కృష్ణమోహన్ డాక్రా వాళ్ళిద్దరు కోఆర్డినేట్ చేసుకుంటారు. ఆల్ మీకు టెక్నాలజీ కానీ, ఆర్గనైజేషన్ కానీ, రిసోర్సెస్ కానీ, ఇన్స్టిట్యూషన్స్ కానీ ఎవ్రీథింగ్ ఉన్నాయి. హౌ టు ఇంటిగ్రేట్ అండ్ టేక్ ఫార్వర్డ్, ఇండియాలో ఉండే ఎక్కడన్నా ఇంకా బెస్ట్ ప్రాక్టీస్ ఉంటే ఎట్టు తీసుకోవాలి, అక్కడి నుంచి నెక్స్ట్ లెవెల్కి ఎట్టపోవాలనేది ఇంపార్టెంట్ ఇష్యూ ఇక్కడ. కాబట్టి ఈరోజు ఈ మీటింగ్లో మనం అనుకున్న టార్గెట్స్ని నేను నా లెక్క ప్రకారం అయితే నిర్దిష్టంగా మనం పెట్టుకోవాలి. నెక్స్ట్ మీటింగ్కి ప్లానింగ్ డిపార్ట్మెంట్ కానీ, ఫైనాన్స్ కానీ, లేకపోతే జిఏడి కానీ, ఫైల్స్ ఇవన్నీ, ఈ ప్రగతి కానీ, మీరు ఎక్సెప్షనల్ రిపోర్ట్స్ తయారు చేసి ఇక్కడ పనులు ప్రాబ్లమ్స్ ఉన్నాయి అని చెప్పే పరిసరాలు, ఎవ్రీ డిపార్ట్మెంట్ వన్స్ ఇన్ 15 డేస్, వాట్ ఈస్ ది టార్గెట్స్ డిపార్ట్మెంట్ వైజ్, వాట్ ఈస్ ది అచీవ్మెంట్ డిపార్ట్మెంట్ వైజ్, డిస్ట్రిక్ట్ లెవెల్లో కూడా వాట్ ఈస్ ది టార్గెట్స్ ఆఫ్ ఈచ్ డిపార్ట్మెంట్, వాట్ ఈస్ ది అచీవ్మెంట్, అల్టిమేట్లీ కోఆర్డినేషన్లో ఆ జిల్లాలో ఏం చేశారో కూడా మనం పెట్టుకోగలిగితే చాలా మంచి ఫలితాలు వస్తాయి. వన్స్ ఇన్ 3 మంత్స్ కలెక్టర్స్ కాన్ఫరెన్స్ పెట్టుకుంటున్నాం. కలెక్టర్స్ కాన్ఫరెన్స్ చాలా విషయాలు మనకు క్లారిటీ ఇచ్చాం. అదే మరి నేను మీటింగ్లు పెట్టుకున్నప్పుడు ఇప్పుడు బిగినింగ్లో నాకు కూడా కొంత మీరు ఇచ్చిన డేటా నేను సాటిస్ఫై కాకుండా పోవడం, బయట అక్రిడేషన్ కానీ, రేటింగ్లో కానీ, ర్యాంకింగ్లో కానీ మనం ఎక్కడో ఉండడం, దానికి దీనికి మిస్ మ్యాచ్ రావడం, అవన్నీ చూసిన తర్వాత కొంత నాకు కూడా కొంచెం ఎమోషనల్గా డిస్టర్బ్ అయ్యేవాడిని. ఇటీవల కాలంలో మనం చూసిన తర్వాత చాలా డిపార్ట్మెంట్లో ఆల్ ఇండియాలో రేటింగ్ చేసిన అన్నింటిలో మనమే ఫస్ట్ ఉన్నాం. ఆల్ మన వర్క్స్ ఏవైతే స్టార్ట్ చేసామో గ్రాస్ రూట్లో మనం చూస్తూ ఉంటే విజిబుల్గా కనపడుస్తున్నాయి, దట్ ఈజ్ అనదర్. అదే సమయంలో ఇప్పుడు మొత్తం అడ్మినిస్ట్రేషన్లో మనం చూస్తే ఫారెస్ట్ ఏరియాలో 2000 కిలోమీటర్లు వీఆర్ నెంబర్ 1. లేకపోతే నేను ఎడ్యుకేషన్లో చూస్తే ఆల్మోస్ట్ ఆల్ మ్యాథమెటిక్స్ 10th క్లాస్లో వీఆర్ నెంబర్ 1. ఇంకొక పక్క ఎడ్యుకేషన్లో ఓవరాల్గా వీఆర్ నెంబర్ 2 ఆఫ్టర్ ఢిల్లీ.
టెన్త్ క్లాస్, ఇంకో పక్క ప్రైమరీ ఎడ్యుకేషన్లో వీఆర్ నెంబర్ 3, జేఈఈ వీఆర్ నెంబర్ 1, అరౌండ్ 11-12%. ఈవెన్ అనదర్ థింగ్, నీట్ వీఆర్ నెంబర్ 1. అట్లా మీకు ఒక్కొక్క దాంట్లోనే నేను ఒక్కొక్క డిపార్ట్మెంట్, ఆల్ డిపార్ట్మెంట్స్లో వీఆర్ హ్యావింగ్ ఏ క్లియర్ కట్ మెజరబుల్ బెంచ్ మార్క్స్ విచ్ ఆర్ ఆల్ అక్నాలెడ్జ్డ్ ఆర్ అక్రిడెడ్ బై గవర్నమెంట్ ఆఫ్ ఇండియా ఆర్ డిఫరెంట్ ఏజెన్సీస్. మొన్న కూడా కొన్ని అయితే మన వాళ్ళకి ఒక 16-17 అవార్డులు వచ్చాయి. ఇన్ఫర్మేషన్ టెక్నాలజీ కానీ, పంచాయతీరాజ్ కానీ, మిగిలిన డిపార్ట్మెంట్లో 16-17 అవార్డ్స్ వచ్చాయి. ఇట్ ఈస్ అంటే మన ఎఫర్ట్ని రికగ్నైజ్ చేసే పరిస్థితికి వచ్చారు. నేను చాలాసార్లు మీ అందరికీ చెప్పాను, ఇట్ ఈజ్ అ మోడల్, ఇట్ ఈజ్ అ రైట్ మోడల్ ఫర్ ది డెవలపింగ్ కంట్రీస్, ఈవెన్ ఫర్ డెవలప్డ్ కంట్రీస్ ఆల్సో. నేను నిన్న బాబుని, బాలాజీని సింగపూర్ పంపించాం. అక్కడ ఇన్ఫర్మేషన్ మినిస్టర్ ఒక ఆయన పెట్టుకున్నారు వాళ్ళు. రెండోది, ఇన్ఫర్మేషన్ టెక్నాలజీ కాకుండా పబ్లిక్ ఒపీనియన్ సర్వేలు కూడా కండక్ట్ చేయడానికి టెక్నాలజీ ప్రైవసీ కోసరం, ప్రైవసీ కూడా సెక్యూరిటీ కోసరం ఎన్ని పెట్టి ఒక మినిస్టర్ని పెట్టారు. మన దగ్గరకు వచ్చే ఈశ్వరన్ గారు ఆ పనే చేస్తున్నారు. ఇప్పుడు మన వాళ్ళని పంపిస్తే, నేను పంపిస్తాను, మీరు కొంచెం హెల్ప్ చేయాలని చేయమన్నాం. టెక్నాలజీలో సింగపూర్ వీఆర్ రేటింగ్ బెస్ట్ ఇన్ ది వరల్డ్, ఈవెన్ గవర్నెన్స్లో. పంపించిన తర్వాత వాళ్ళు మన వాళ్ళు మాట్లాడేది, మంది ఈజ్ బెటర్ దెన్ సింగపూర్, టోటల్ ఇంటిగ్రేటెడ్ అప్రోచ్ మంది. వాళ్ళది ఎవ్రీ డిపార్ట్మెంట్ ఇస్ సేలో, మున్సిపల్ అడ్మినిస్ట్రేషన్ వేరే, ఇంకో డిపార్ట్మెంట్ వేరే మరిగి ఉన్నాయి. కానీ అస్టోనియా ఒకటి చేశారు, కానీ వాళ్ళకి ఆధార్ లేదు. కాబట్టి ప్రపంచంలోనే ఆధార్ కానీ, అథెంటికేషన్ కానీ ఇవన్నీ ఉండేది మనం ఒక్కరు తప్ప ఎవరూ లేని పరిస్థితి వచ్చింది. రేపు నెక్స్ట్ మంత్లో ఒక 5,000 సీసీటీవీ కెమెరాలు వస్తాయి, ఒక 4,000 క్లాస్ రూమ్లు వచ్చాయి, వర్చువల్ క్లాస్ రూమ్స్ వచ్చాయి. ఇవన్నీ కూడా మీకు ఏంటంటే, ఎవ్రీథింగ్ ఈజ్ ప్రొవైడెడ్, ఎవ్రీథింగ్ ఈజ్ అవైలబుల్. వర్క్ చేయడం కూడా పెద్ద కష్టం కాదు. ఇంకా మీరు ఓకే, ఈరోజు రొటీన్గా వచ్చిన ఫైల్స్ క్లియర్ చేస్తే రియల్ టైంలో వెళ్ళిపోతాయి, మిగిలినంతా మీ టైం డివైడ్ చేసుకోగలిగితే హౌ టు ఇంప్రూవ్ ఫర్దర్, హూ ఈజ్ డూయింగ్ రైట్ వర్క్, హూ ఈజ్ నాట్ డూయింగ్ రైట్ వర్క్, హౌ టు స్ట్రీమ్ లైన్ అనేది మీరు చేయగలిగితే మాత్రం చాలా మంచి ఫలితాలు వస్తాయి. ఆ డైరెక్షన్లో మనం ఈ మీటింగ్ పెట్టుకుంటున్నాం. నేను కూడా ఇప్పుడు మీరు ఒకసారి ఒక డిపార్ట్మెంట్ తీసుకుందాం, ఇక్కడి నుంచి ఎవ్రీ డిపార్ట్మెంట్ సైలో కాకుండా ఇంటిగ్రేటెడ్గా మనం పనిచేసే పరిస్థితి రావాలి. ఇప్పుడు ఇక్కడ మీరు చెప్పాల్సింది, వన్స్ ఇన్ 15 డేస్, మనం ఇంత మునుపు ఓన్లీ 3-4 డిపార్ట్మెంట్లు పెట్టుకొని ముందుకు పోయాం. వన్ ఈజ్ ఫైల్స్, వన్ ఈజ్ మిగిలిన టెక్నాలజీస్. ODF కింద ఆ రోజు మనం కూర్చొని వర్కౌట్ చేశాం. ఈ 5-6 డిపార్ట్మెంట్లు మాట్లాడుకున్న తర్వాత అందులో 100% మనం అచీవ్ చేయగలిగాం. ఈరోజు బ్రాడ్గా మీకు అజెండాలో ఆల్మోస్ట్ ఆల్ ఒక నెక్స్ట్ 6 మంత్స్లో 80-20, ఎప్పుడు కూడా 80% సబ్జెక్ట్స్ మీద 20% టైమ్ యూ హ్యావ్ టు స్పెండ్ ఆన్ 20% విచ్ విల్ గివ్ 80% రిజల్ట్స్. పబ్లిక్ సాటిస్ఫాక్షన్ కానీ, ఓవరాల్ ఎకో సిస్టమ్ కానీ, దానికి మనం పోతున్నాం. దీనికి రేపు 16వ తారీఖున, జూలై 16వ తారీఖున ఈ ప్రభుత్వం వచ్చి 1500 రోజులు కంప్లీట్ అవుతుంది. ఇంకొక 5-6 రోజుల్లో 1500 రోజులు కంప్లీట్ అవుతుంది. 1500 రోజులు కంప్లీట్ చేసిన సందర్భంగా పునస్కరించుకుని క్యాంపెయిన్ స్టార్ట్ చేస్తున్నాం. 6 మంత్స్, ఒక పక్క క్యాంపెయిన్, ఒక పక్క పర్ఫార్మెన్స్, ఈ రెండు తీసుకొని మళ్ళీ మనం దీన్ని లాజికల్గా తీసుకుపోవాలి. ఎవరి పాటికి వాళ్ళు మీరు బెంచ్ మార్క్ చేసుకోవాలి, మీరు ఎక్కడున్నారో. ఓవరాల్గా నేను రాష్ట్రాన్ని బెంచ్ మార్క్ చేసి మీకు చెప్తున్నాను. కన్సర్న్ మినిస్టర్స్ యూఆర్ ఆల్ వేర్ ఆర్ యూ, కన్సర్న్ సెక్రటరీస్ వేర్ ఆర్ యూ, ఇంకా మిగిలిన జిల్లా కలెక్టర్స్ వాళ్ళు ఎక్కడున్నారు, అందరూ కూడా బెంచ్ మార్క్ చేసుకొని ఈ 1500 డేస్లో, నెక్స్ట్ ఈ 6 నెలల్లో పోటీ పడి 6 నెలల్లో ఎన్ని చేయగలుగుతామో అన్ని పనులు పూర్తి చేసి కలెక్టర్స్కి అందరికీ నేను ఒక 25 కోట్ల రూపాయలు ఫ్రీగా కూడా ఫ్లెక్సిబిలిటీకి ఇచ్చాను. ఇప్పుడు డబ్బులు అయితే నరేగాలో సుమారు 4-5 వేల కోట్ల రూపాయలు ఈసారి మెటీరియల్ కాంపోనెంట్ ఖర్చు పెట్టాలి, 5 వేల కోట్లు ఖర్చు పెట్టాలి. దట్ ఈస్ ది అమౌంట్ ఆఫ్ మనీ దే ఆర్ హ్యావింగ్. అదే మరి అన్ని డిపార్ట్మెంట్ డబ్బులు ఇచ్చాం,
ఇటీవల కాలంలో ఫైనాన్షియల్గా కూడా ఎక్కడ కూడా మాకు కంప్లైంట్ రావడం లేదు. వీఆర్ ఏబుల్ టు ప్రొవైడ్ ఆల్ ది ఫండ్స్ యాజ్ ఫార్ యాజ్ పాసిబుల్. వీఆర్ మూవింగ్ ఇన్ ద డైరెక్షన్. అయితే ఇక్కడికి వచ్చినప్పుడు నాకు ఈ డిపార్ట్మెంట్స్ ఏవైతే ఉన్నాయో ఇవన్నీ మనం వర్కౌట్ చేసి ఇక్కడికి వచ్చినప్పుడు ఈరోజు అజెండాలో మీరు చూసినప్పుడు 6 మంత్స్ ప్రియారిటీస్ ఒకటి, మళ్ళా మీరు టార్గెట్స్ పెట్టుకొని ఎవ్రీ 15 డేస్కి ఒకసారి మేము ఓవరాల్గా టార్గెట్ మీకు ఇచ్చిన తర్వాత ఆ 15 రోజులకు ఒకసారి టార్గెట్స్ డివైడ్ చేసుకొని చేశారా లేదా ఏటీఆర్ని మనం సమీక్ష చేసుకునే పరిస్థితి రావాలి. ప్లానింగ్ డిపార్ట్మెంట్ జిల్లాలు కూడా చేయాలి, ప్లానింగ్ డిపార్ట్మెంట్ జిల్లాలు కూడా చేయాలి. ఇక్కడ కూడా వర్కౌట్ చేసి మీరు ముందుకు పోవాలి. ఇప్పుడు ఉదాహరణకు వెల్ఫేర్, నేను ఇంకొక విషయం కూడా మీరు గుర్తుపెట్టుకోవాలి, నేను ఇటీవల కాలంలో వెల్ఫేర్ కానీ ఇవన్నీ కూడా ఎవ్రీ మండే నరేగా, అదే సమయంలో అగ్రికల్చర్ అండ్ అలైడ్ టెలికాన్ఫరెన్స్ తీసుకున్నాం 8 to 9 ఫర్ ది లాస్ట్ 4 ఇయర్స్. ఆఫ్టర్ దాట్ వీఆర్ హ్యావింగ్ ఇరిగేషన్ ప్రాజెక్ట్స్ అన్నీ రివ్యూ చేసుకున్నాం. బికాస్ ఆఫ్ దట్ వీఆర్ ఏబుల్ టు ఓవర్కమ్ సో మెనీ ప్రాబ్లమ్స్. నౌ ఆ ట్రాక్షన్ వచ్చింది, ఇంకా లాజికల్గా తీసుకునే పరిస్థితికి వచ్చాం. ఎవ్రీ ట్యూస్డే టెక్నాలజీ మీద ఈ ప్రగతి, ఆల్ టెక్నాలజీస్ అన్నీ కూడా మనం రివ్యూ చేసుకున్నాం. దానివల్ల కూడా చాలా వరకు మనకు ఇబ్బందులు లేకుండా, కొంత కన్ఫ్యూజన్ కూడా వచ్చింది అట్ వన్ స్టేజ్ అయితే ఈ ప్రగతి సరిగా రాకపోతే. ఇటీవల నిన్న మీటింగ్ పెడితే నాకు చాలా వరకు క్లారిటీ వచ్చింది, పర్ఫెక్షన్ వచ్చింది. ఎవ్రీ వెడ్నెస్డే రాజధాని అండ్ ఆల్సో వెల్ఫేర్ పెట్టుకున్నాం. ఎందుకంటే వెల్ఫేర్ కూడా ఎవ్రీ వెడ్నెస్డే కూర్చొని ఏం చేస్తున్నాం, లాస్ట్ మైల్కి వెళ్తా ఉందా, బ్యాంకర్స్ ఇవ్వలేదా, లేకపోతే ఎట్ట చేస్తున్నాం, దాని ఫలితాలు ఏంటి, ఇంకా వెల్ఫేర్ కరెక్ట్గా వెళుతుందా లేదా అని కూడా పెట్టుకొని ముందుకు పోయే పరిస్థితికి వచ్చాం. ఇక్కడికి ఇది కాకుండా ఇంతమంది గుప్త గారు చెప్పండి, నా టైం అంతా కూడా నేను స్టాండైజ్ చేసుకుందాను, 2-3 డేస్ ఐ వాంట్ గో టు డిస్ట్రిక్ట్స్. ఈ 1500 రోజులు ఇప్పుడే స్టార్ట్ చేశాం కానీ దాన్ని కంటిన్యూ చేస్తే సేమ్ ప్రోగ్రామ్ గ్రామ దర్శని గ్రామ వికాసం, 6 నెలలు ఈ ప్రోగ్రామ్ నేను టేకప్ చేస్తున్నాం. అదే మరిగా ఆఫీసర్స్ అందరూ కూడా దానికి ఒక ప్రోగ్రామ్ తయారు చేసి మీరు కూడా వర్కౌట్ చేయాలి, ఈ 6 నెలల్లో ఏం చేయగలుగుతాం, ఎంతవరకు చేయగలుగుతామని. చేసిన తర్వాత జనవరిలో విల్ హ్యావ్ ఏ రివ్యూ, ఎన్ని చేసామో అన్ని కూడా ఒకసారి ఇది చేసి డాక్యుమెంటేషన్ చేసి జనవరిలో అప్పటికి ఇంకొక 3 నెలలు మాత్రం ఉంటుంది ఈ ఇయర్ బడ్జెట్కి, ఆ సమయంలో విల్ ప్లేస్ బిఫోర్ పబ్లిక్ ఇప్పటి వరకు మేము ఈ పనులు చేయగలిగామని జన్మభూమి మా ఊరు కార్యక్రమంలో, జన్మభూమి కార్యక్రమంలో అవన్నీ వాళ్ళ ముందర పెడతాం. వాళ్ళ ముందర పెట్టి నెక్స్ట్ 5 ఇయర్స్ 1924లో ఏం చేయబోతామో గ్రామం వారిగా, మండలం వారిగా, జిల్లా వారిగా, స్టేట్ వారిగా వీఆర్ గోయింగ్ టు పబ్లిసైజ్ విజన్ డాక్యుమెంట్. ఎవ్రీ డిపార్ట్మెంట్ షుడ్ ప్రిపేర్ ఫర్ దాట్. ప్లానింగ్ డిపార్ట్మెంట్ రియల్ టైం డేటా కలెక్ట్ చేసుకొని అవసరమైతే ఎక్స్పర్ట్ ఒపీనియన్ కూడా మన దగ్గర చాలామంది కన్సల్టెంట్స్ ఉన్నారు, కన్సల్టెంట్స్ విల్ గివ్ ఐడియాస్. మీరు ఇప్పుడు గుర్తుపెట్టుకోవాలి, కన్సల్టెంట్స్ కెనాట్ పర్ఫామ్, కన్సల్టెంట్ పర్ఫామ్ చేస్తే వాళ్ళే పెట్టుకుంటారు కంపెనీలు, కాబట్టి మీకు వచ్చే ఉండదు. వాళ్ళు చేయగలిగేదంతా మీకు ఐడియాస్ ఇస్తారు, విచ్ ఈజ్ రైట్ ఐడియా, విచ్ ఈజ్ రాంగ్ ఐడియా, యు ఆర్ జడ్జ్ ఆన్ ది బేసిస్ ఆఫ్ నీడ్, ఆన్ ది బేసిస్ ఆఫ్ సిచ్యువేషన్. అక్కడే లీడర్షిప్, షూడ్ లీడర్షిప్, ఇది కరెక్ట్గా ఉంది, ఇది కరెక్ట్గా లేదు, ఇది చేయాలి అని మీరు అనుకుంటే దాన్ని మీరు ఎగ్జిక్యూట్ చేస్తే దెన్ యూ హ్యావ్ టు ప్రొడ్యూస్ అవుట్కమ్స్. సెకండ్ యాంగిల్ నేను ఫస్ట్ నుంచి చెప్తున్నాను, సమస్యలు నా దృష్టికి తేవడం కాదు, ఆర్ సమస్యలు వేరే వాళ్ళకి రిపోర్ట్ చేయడం కాదు, సమస్యలు ఉన్నాయని బాధపడడం కాదు, ఫైండ్ సొల్యూషన్. ప్రతి ఒక్క లెవెల్లో కూడా మీకు వచ్చిన సమస్యకు పరిష్కార మార్గం ఏంటి, విచ్ ఇస్ ది బెస్ట్ సొల్యూషన్, యూ హ్యావ్ టు సెర్చ్ అండ్ దెన్ యూ హ్యావ్ టు ఫైండ్ ఎ సొల్యూషన్ అండ్ ఎగ్జిక్యూట్ ఇట్. దెర్ ఈజ్ ఎ ప్రాబ్లం, దెర్ ఈజ్ ఎ కోఆర్డినేషన్ ప్రాబ్లం, యూ హ్యావ్ టు టేక్ లీడ్. దెర్ ఈజ్ ఎ ఫైనాన్షియల్ ప్రాబ్లమ్, యూ హ్యావ్ టు టేక్ లీడ్. అక్కడే ఇనిషియేటివ్ ఉండాలి, అవి కూడా మీరు పరిష్కారం చేసుకోవాలి. అదే సమయంలో ఇవన్నీ కూడా మనం చేసి అవుట్కమ్స్ ఆర్ ఇంపార్టెంట్. నేను ప్రాసెస్ బ్రహ్మాండంగా చేసాం కానీ రిజల్ట్స్ రాలేదు, దాన్ని ఏం చేయమంటే కాదు, అంటే మీరు చేసిన ప్రాసెస్లో సంథింగ్ రాంగ్. మీరు చేసే ప్రాసెస్ కరెక్ట్గా చేస్తే అవుట్కమ్స్ ఆర్ బౌండ్ టు కమ్.
ఏదర్ జిఎస్టీపీ ఆర్ యువర్ ఇండికేటర్స్ వాట్ యు ఆర్ కాలింగ్ ఆర్ సస్టైనబుల్ డెవలప్మెంట్ గోల్స్ కుటుంబ వికాసం సమాజ వికాసం ఆల్ దీస్ థింగ్స్ అండ్ హ్యాపీనెస్. ఈరోజు మనందరం బాగా చేస్తే పబ్లిక్ ఎందుకు హ్యాపీగా లేరు? ఉంటారు. మనం చేసిన వాళ్ళకి డబ్బులు ఇచ్చినా సరిగా సాఫ్ట్ స్కిల్స్ లేకుండా పోవడం, మనం వాళ్ళతో సరిగా అనుసంధానం కాకుండా పోవడం, వాళ్ళతో మాట్లాడకుండా పోవడం, వాళ్ళు వచ్చినప్పుడు ఒక 2 నిమిషాలు టైం ఇవ్వకుండా పోవడం, ఇవి కూడా ఇట్ మేక్స్ ఆల్ ది డిఫరెన్స్. గవర్నెన్స్ ఒక రెస్పాన్స్ గవర్నెన్స్ కింద. మనం ఇచ్చేది అదే డబ్బులు ఇస్తాం. మొన్న నేను ఒక చిన్న ఎగ్జాంపుల్ చెప్తున్నాను. హోమ్ డిపార్ట్మెంట్లో హోమ్ గార్డ్స్ డబ్బులు ఇచ్చాం. హోమ్ గార్డ్స్ డబ్బులు ఇస్తే అనురాధ పేరు ఆవిడ పోగానే ఆవిడ పేరు చెప్పగానే అందరూ సపోర్ట్లు కొడుతున్నారు. అంటే ఏంటి? ఆవిడ మమ్మల్ని లోయెస్ట్లో ఉండే వాళ్ళ పట్ల సానుభూతిగా ఉన్నారని ఒక మెసేజ్ వెళ్ళిపోయింది వాళ్ళకు. ఆవిడ చేసిందా లేదా అది వేరే కథ, గాడ్ ఓన్లీ నోస్, అది వేరే. బట్ దట్ ఇంప్రెషన్, దట్ ఈజ్ వేర్ ఎవ్రీ లీడర్ హ్యాస్ టు థింక్. అంతేగాని నేను చేశాను వాడు నచ్చలేదట్టి సంథింగ్ రాంగ్ విత్ అస్, నచ్చేట చేసుకోవాలి. ఇలాంటివి కూడా చాలా ఇష్యూస్ ఉంటాయి లీడర్షిప్ అన్నప్పుడు. ఎవ్రీ మినిస్టర్, ఎవ్రీ డిపార్ట్మెంట్, ఎవ్రీ ఫంక్షనరీ, యు ఆర్ ప్రొవైడింగ్ లీడర్షిప్ టు యువర్ డిపార్ట్మెంట్. కాబట్టి అది కూడా మీరు గుర్తుపెట్టుకోవాలని కోరుకుంటూ, ఈరోజు ఇక్కడ వెల్ఫేర్ ఒకటి మనం మ్యాగజైన్ తీసుకున్నాం, విలేజ్ డెవలప్మెంట్ తీసుకున్నాం, అందులో కూడా ఆల్మోస్ట్ ఆల్ విలేజ్లు మొత్తం తీసుకొని ఉమెన్ అండ్ చైల్డ్ వెల్ఫేర్ నుంచి న్యూట్రిషన్ అవన్నీ కూడా తీసుకున్నాం. ఇంకో పక్క ఐఎంఆర్ ఎంఎంఆర్ హెల్త్ డిపార్ట్మెంట్ తీసుకున్నాం. పబ్లిక్ ఫీడ్బ్యాక్ కూడా ఎట్లా చేసాం, మీరు ఇంకా ఏం చేస్తే ఇంప్రూవ్ అవుతుంది. యాజ్ ఆన్ టుడే లాస్ట్ మంత్లో 75 or 76% వచ్చాం ఓవరాల్ పబ్లిక్ సాటిస్ఫాక్షన్. జూన్కి వచ్చే కొద్దికి 70% వచ్చాం. ఇక్కడ 2 ఏ డిపార్ట్మెంట్ తగ్గింది, ఎందుకు తగ్గింది, అవన్నీ కూడా మీకు ఇస్తున్నాం. కొంతమంది సర్వీస్ ప్రొవైడర్స్ ఉన్నా సరిగా చేయడం లేదు, కొంతమంది సర్వీస్ ప్రొవైడర్స్ ఎక్స్ట్రాడినరీగా చేస్తున్నారు. ఐ ఆస్క్ దెమ్ హెల్త్ డిపార్ట్మెంట్ అన్ని డిపార్ట్మెంట్ మీరు వచ్చేయాలి. ఐ ఆస్క్ దెమ్ టు లింక్ ఇట్ విత్ సాటిస్ఫాక్షన్ పేమెంట్స్. పేమెంట్స్ ఎప్పుడైతే మీరు పే చేస్తున్నారో పబ్లిక్ సాటిస్ఫాక్షన్ లింక్ చేస్తే వీళ్ళే బాగా పనిచేస్తారు, ఇంకా ఆ డబ్బుల కోసం పనిచేస్తారు. అదర్వైజ్ మీరు ఓన్లీ పేపర్ కింద నువ్వేం చేసావు కనుక్కుంటే వాళ్ళు ఏదో ఇచ్చేసి వెళ్ళిపోయే పరిస్థితి ఉన్నారు. అలాంటి వ్యవస్థకు మనం శ్రీకారం చుట్టాలి. డిపార్ట్మెంట్లో ఎక్కడన్నా ప్రాబ్లం ఉంటే అలాంటి లాస్ట్ మైల్ ఫంక్షనరీస్ని మీరు స్ట్రీమ్లైన్ చేసుకోవాలి, మీరు మోటివేట్ చేయాలి, స్కిల్ డెవలప్మెంట్ చేయాలి, కెపాసిటీ బిల్డ్ చేయాలి. ఇప్పటి నుంచి ఇంకొక పాట కూడా నేను గుప్తాలు చెప్పాను, లీక్వాని ఇన్స్టిట్యూట్ ఈజ్ హెల్పింగ్ అస్, ISB ఈజ్ హెల్పింగ్ అస్, మనకు కూడా SRM, వీట్, KL, అమృత్, ఈవెన్ మన విశాఖపట్నంలో ఉండే గీతం ఇలాంటివి ఉన్నాయి. ఎంతవరకు ఉపయోగపడతారో చూసుకుంటే ఏ డిపార్ట్మెంట్కి ఎవరు నప్పు చెప్పగలుగుతారో చూసుకొని లాస్ట్ మైల్ వరకు ట్రైనింగ్ చేయడం, స్కిల్ బిల్డింగ్ చేయడం కూడా చేసుకుంటూ వస్తే 2-way కమ్యూనికేషన్లో ఇంకా ఇంప్రూవ్మెంట్ అవుతుంది. ట్రైనింగ్ ఈజ్ ఏ కంపల్సరీ, ఐఎమ్ టెల్లింగ్ యూ ఫ్రమ్ ది బిగినింగ్. నౌ విత్ ఆల్ అవర్ డెవలప్మెంట్ బిజినెస్ ప్రాసెసింగ్ రీఓరియంటేషన్ జరగాలి గవర్నమెంట్లో. లాస్ట్ టైం కూడా మనం డిస్కస్ చేసాం, ఫైల్స్ ఎట్లా మూవ్ కావాలి అవి కూడా వర్కౌట్ చేసాం. అదే కాకుండా మొత్తం రూల్స్ ఎట్ చేంజ్ చేసుకోవాలి, అవుట్డేటెడ్ ఉంటే అవన్నీ కూడా కరెక్ట్ చేయాలి టెక్నాలజీ బేస్డ్ కింద. ఇది అయిన తర్వాత లాస్ట్కి వచ్చే కొద్దికి ఈ యొక్క ఈ గవర్నెన్స్లో ఉండే అప్లికేషన్స్ కూడా తీసుకోవడం జరిగింది. ఇప్పుడు ఈ మీటింగ్లో నాకు ఫస్ట్ మీరు వెల్ఫేర్ ఈచ్ కలెక్టర్స్ అందరూ ఉన్నారు, ఒక సబ్జెక్ట్ మీరు ఇంట్రొడ్యూస్ చేస్తారు ఎక్కువ టైం కాకుండా, దాని మీద ఏ జిల్లాలు ఎంతవరకు పర్ఫార్మ్ చేశారో మీరు అనుకున్న దాని ప్రకారం వాళ్ళు చెప్పాల్సిన అవసరం ఉంది. ఫస్ట్ ODF తీసుకుందాం, ఇది పంచాయతీరాజ్ అండ్ రూరల్ డెవలప్మెంట్. మీరు ఒక 10-11 పెట్టాం మీకు ప్రజెంటేషన్ చేసినప్పుడు. ఈ 11లో మీకు క్లారిటీ కూడా వచ్చింది మొన్న, మీరు దానిపైన ఒకసారి చెప్తే మిగిలిన వాళ్ళకి ఒక ఐడియా ఉంటుంది. నెక్స్ట్ వెల్ఫేర్కి వెళ్తాను. అలర్ట్ నోటీస్ అనేటువంటి దాన్ని తయారు చేశారు సార్.
తర్వాత మనకు ఈ ఎస్ఎల్ఎం యాక్టివ్స్ కూడా సాలిడ్ వేస్ట్ అండ్ ఈ సెకండ్ లీక్ స్పిట్ అనేటువంటి దానికి స్విచ్ ఓవర్ కావాలనో మనకు అలర్ట్ సిస్టమే తెలియజేస్తుంది. అకాడెమిక్కి స్విచ్ ఓవర్ చేయడం జరిగింది. దీనికి ఎప్పటికప్పుడు ఈ ప్రాసెస్ కూడా స్వచ్ఛాంధ్ర కార్పొరేషన్ నుంచి మురళీధర్ రెడ్డి దీని ట్రైనింగ్ షెడ్యూల్ కూడా తయారు చేశారు సార్. గ్రైస్ అధికార మిత్రుల నుంచే తీసుకున్నాము. సో వాళ్ళకి ఒక 1000 రూపాయలు పర్ మంత్ చొప్పున పక్కన కానీ పబ్లిక్ ప్లేసెస్ లో ఉన్నటువంటి ఈ దిబ్బలు అంటారు మనకు గ్రామాల్లో, ఈ చెత్త కుప్పలు కూడా తీసివేయడం అనేటువంటిది జరుగుతుంది. దాన్ని యానిమల్ డ్యామ్ తమ చెప్పినటువంటి మొబిలైజేషన్ డ్యామ్ ద్వారా ఇప్పటికీ దాదాపు The last point on this poultry sheds, sir, for broilers, so it's a permitted activity. Nandima, if you can send your estimate, we will get it and then give you permission. నా ఉద్దేశం అంటే మీరు పర్మిషన్ లో పైకి కింది కాకుండా పర్మిట్ అయితే అయితే విచిన డిస్ట్రిక్ట్ లెక్కం గ్రూప్ సార్ ఇఫ్ హీ ఇఫ్ హీ కన్సిడర్ సమ్ 30-40 lakhs ఐ కాంట్ పర్మిట్ సార్ హీ హాస్ టు బి రీజనబుల్ ఇన్ కాస్ట్ అంటే కాబట్టి మీరు గైడ్ లైన్స్ ఇచ్చేయండి, గైడ్ ప్రకారం ఒక కంప్లీట్ చేసుకుంటాం. రైట్ సార్, గైడ్ లైన్స్ ఇచ్చేస్తారు. ఫస్ట్ 4 lakhs పర్ సెట్ యా, అందుకనే గైడ్ లైన్స్ ఇచ్చేస్తారు, మీరు దాని ప్రకారం చేసుకోండి సార్. ఓకే, థాంక్యూ సార్. దెన్ ఎనీబడీ ఇస్ హావింగ్ ఎనీ డౌట్ ఆన్ దిస్ సబ్జెక్ట్? సార్ కరెక్ట్ వేయాలి ప్లీజ్ చెప్పండి సార్. మాకు అవుట్ ఆఫ్ 925 గ్రామ పంచాయత్ సార్ సైట్ ఫర్ ద సాలిడ్ వేస్ట్ మేనేజ్మెంట్ స్టేట్ సార్, ఇంకా 200-300 మధ్య సార్ ఫిజిబిలిటీ లేవు సార్, దూరం నుండి లేకపోతే ఇట్స్ నాట్ ఫిజిబుల్ సార్ టెక్నికలీ. సో అక్కడ లీజ్ మీద ప్లాన్ చేసుకుంటున్నాం సార్, వన్ యూనిఫామ్ డైరెక్షన్ ఫ్రమ్ డిపార్ట్మెంట్ టు ఆల్ ద పంచాయత్ సో దట్ వీ క్యాన్ టేక్ ఆన్ లీజ్ సార్. ఏదైనా ప్లాన్ ఉంటే సెరికల్చర్ బేసిక్ గా అనంతపురం చిత్తూరులోనే ఉంది సార్. సో ఇక్కడనే ఎంకరేజ్ చేయాలని సార్, కొద్దిగా డిపార్ట్మెంట్ నుంచి దగ్గర నుంచి టైఅప్ అవుతుంది సార్, డిపార్ట్మెంట్ నుంచి సబ్సిడీ కాంపోనెంట్ పెంచినట్లయితే సార్ ఇది ఒక మిషన్ మోడ్ లో ఎక్కువచ్చు సార్. అదేవిధంగా సార్ కాంట్రాక్ట్ బేసిస్ మీద కొద్దిగా ఎంప్లాయీస్ హైర్ చేయడానికి పర్మిషన్ సార్ సెరికల్చర్ లో కూడా సార్. దిస్ యాక్టివిటీ కెన్ రియలీ బి వెరీ ప్రాఫిటబుల్ సార్. థ్యాంక్ యూ సార్. Yeah, you can take it up all these things, Chaudhary, Sericulture, Horticulture Commissioner, you have to note down and then later, Minister Oleda and later, Commissioner, okay.